ఆంధ్ర కల్పవల్లి అనకాపల్లి నూకాంబిక అమ్మవారి నెల రోజుల జాతర మహోత్సవాలను ఎన్టీఆర్ గ్రౌండ్స్ లో ఘనంగా నిర్వహించారు. ఇందులో భాగంగా శ్రీ సాయి నాట్య భారతి అకాడమీ వారు ప్రదర్శించిన నాట్య ప్రదర్శనలు ప్రేక్షకులను ఎంతగానో ఆకట్టుకున్నాయి. అమ్మవారి మహిమలను తెలియజేస్తూ ప్రదర్శించిన రూపకం భక్తి భావాన్ని పెంపొందించగా శ్రీ సీతారాముల కళ్యాణాన్ని అద్భుతంగా ఆవిష్కరించి ప్రేక్షకులను భక్తి పారవశ్యంలో ముంచెత్తారు. కళాకారుల అభినయం, సంగీతం, వేషధారణ కలిసి కార్యక్రమానికి ప్రత్యేక ఆకర్షణగా నిలిచాయి. ఈ ప్రదర్శనలకు ప్రేక్షకుల నుంచి ఘనమైన అభినందనలు లభించాయి.